와, 유민이 수영장에서 놀고 있어요. 물을 좋게 놀는데, 물을 약하게 썰어놓고 근데 좋게 놀는데, 물 양을 조금 약하게 나오게 해가지고. 유민이 수영장에서 놀고 있어요. 와, 신나나 봐요. 와, 신나나 봐요. 유민아, 할머니 좀 쳐다보세요. 와, 수영장에서 유민이, 미니 수영장에서 놀고 있습니다. 할머니, 할머니를 말아보세요. 야, 물장난하고, 물, 와, 엄청 잘해요. 아우, 너무 웃기다. 유민이가 물장난도 잘해요. 유민이가 수영장에 놀러 왔어요. 우와, 신납니다. 유민이가 수영장에서 놀고 있어요. 우와, 우와, 따따봉, 따따봉, 와. 아우, 미니 수영장에 왔습니다. 할머니를 쳐다보세요. 우와, 유민이가 수영장에서 잘 놀고 있습니다. 잘 놀고 있습니다. 어머, 그래도 잘 노네. 우와, 잘 노네. 수영장에서 잘 놀고 있습니다. 우와, 신나나 봐. 우와, 신나나 봐.